วัสดีครับทุกคน Hi everyone Good evening people สวัสดีนะครับทุกคนวันนี้คือ3-4วันที่ผ่านมาคือยุ่งจัดมากจนแบบโซมไปเลยไม่มีเวลาแม้กระทั่งโกนหนวดเลยเนี่ยจะบอกว่าปิงบอกว่ามีเซอร์ไพรส์ใช่ไหมความเซอร์ไพรส์สุดๆไปเลยก็คือพี่เซอร์ไพรส์มากว่าเซอร์ไพรส์คืออะไรยังไม่เห็นรู้เรื่องเลย anywayตอนแรกพี่กะว่าพี่เอาโฟร์ห้านะรอบเนี้ยแต่หลังจากที่ตัดสินใจดีๆแล้วเอาฟลิปดีกว่า anyway so I've come to life today because I got several things I need to clarify with you guys I think something need to be answeredproperly so I just where shall I start เดี๋ยวผมจะมีไปจะเดินทางวันที่14ครับแต่ช่วงนี้คือแบบประชุมงานหนักมากจะเป็นลมวันนี้คือแบบ4ประชุมแล้วก็ช่วงนี้งานค่อนข้างเยอะมากเลยครับนวัตกรรมข้างหลังใช่นี่บ้านกำลังจัดอยู่ใกล้จะเสร็จแล้วเดี๋ยวพอจัดเสร็จปุ๊บเดี๋ยวน่าจะมีคนจองมาถ่ายคลิปเปิดบ้านเต็มไปหมดเลยอะนวัตกรรมข้างหลังเพื่อนเนี่ย Which one? That one? อันนี้หรอ Is it that one? Anyway Okay So Hope you will get well soon, Rachel Evening จะมีข่าวดีมากๆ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 เร็วๆนี้เพราะว่าแอบกระซิบว่าเพลงเสร็จแล้ว3เพลงแล้วก็กำลังจะถ่ายชูตติ้งคอนเซปต์วงกันแล้ว So okay I have several things I need to update So เมื่อไหร่เข้ากรุงเทพครับคุณมอสOkay, so I have several things I need to update you guys. This September, I can't believe Mint Magazine is entering third year anniversary. I'm shocked. I felt like I just had a meeting about making a magazine of my own. And Time flies, and then next thing I know, it's 3 years anniversary. It was really, really, really quick. But it was my baby, you know, something that I have in my head for the longest time that I want to be
I want to do, I want to work, I want to do something with fashion and like, so it's been great. So I was blessed with the team and the thing. อยากให้รอดูนะครับเล่มครบรอบปีนี้ว่าใครจะอยู่บนปกนะครับแต่ว่าสำหรับคนที่ติดตามมิ้นอยู่นะครับเล่มใหม่ออกแล้วนะครับเมื่อไม่กี่วันที่ผ่านมานะครับก็ปกเป็นน้องโฟสกับเจมินายนะครับซึ่งเราก็รอทำงานกับน้องสองคนมาเป็นระยะเวลานานมากนะครับหาจังหวะเหมาะๆที่จะเอาน้องสองคนมาขึ้นปกนะครับซึ่งก็ลอนช์ไปแล้วนะครับหวังว่าจะถูกใจทุกๆคนนะครับใครยังไม่มีก็รีบไปจับจองนะครับSo for the latest cover of Mint magazine just launched, hopefully you guys like it. It's Ford and Gemini. We've been waiting to work with them for a very long time, and for this issue we got Off-White to work with them, and it's bring out their attitude, their youth, their vibe and stuff very well. So I was very happy with that. So hopefully you guys like it. If you haven't had it, please order online. And the next issue, I'm gonna go shoot on the 14th of this month. So I really hope you guys like it as well. ใครจำได้มั้ง? So first issue of Mint Magazine, it was the launch of F4, the series from GMMTV, right?Second anniversary was Bam Bam on the onward cover, and the third is happening soon. So, so M Choice event together with Mint Magazine, third year anniversary, it will be on the 16th of September.I will be posting, we will launch the whole agenda and everything pretty soon. So you will know what's happening and what's gonna, the whole agenda of the whole event. So it will be announced soon. So you guys gonna have that. But anyway, the date is the 16th of September. So you put that in your calendar. I will be coming with more details and everything soon. The loved ones like will be there. So yeah, hopefully you guys get to attend. Also, what else I need to clarify? For there's so much going on, I don't know which one I should be updating first. So for Evening Sunday, whoever is waiting for them, it's on the way, like very soon. So and I'm very excited to show you guys what they have been preparing. So there will be debut Ing as a band, as an artist.A proper debut. So when they did the series, Evening and Sunday from the series, it was more of like a project that comes with the series. And now they're gonna launch as a proper artist, you know, like singers and band and stuff like that. So you're gonna see them in that area soon. สำหรับคนที่เป็นแฟนคลับ Evening Sunday นะครับก็กำลังจะเดบิวต์แล้วนะครับในฐานะศิลปินนะครับก่อนหน้านี้ Evening Sunday จากซีรีส์ก็จะเป็นโปรเจกต์เฉพาะของทางซีรีส์ใช่ไหมครับซึ่งเป็นวงที่ออกมาจากทางซีรีส์ทีนี้น้องจะเดบิวต์ในฐานะศิลปินเลย 100% นะครับตอนนี้เพลงก็เสร็จกันไปหลายเพลงแล้วนะครับก็กำลังจะถ่าย KV กันแล้วก็ฝากติดตามกันด้วยเร็วๆนี้เลยครับspecial content from what, but whatever Bing say that there's a surprise and he just talked about it yesterday. I don't know who he talked to. I don't even know what he was talking about. So the most surprise thing for me is, again, he go ahead and tell you guys that there is a surprise. And surprisingly, I don't know what that surprise is. I'm a bit confused.
And if I'm, if I don't know what the surprise is, I don't think anyone would know. So, yeah. Okay, and for fan sign, okay, for fan sign, I will be joining the Chiang Mai trip for fan sign because I'm gonna take them to make merits and donate some stuff to the temples, and I'll be there. And then for Isan, I'm gonna have to come back earlier because very funny, but coincidentally, fan sign in Khon Kaen is the same day as my birthday, so I have a tambun. I have like a thing I have to do with my family in Bangkok. So I'm gonna have to come back early for that. แฟนสายที่อีสานนะครับก็วันเดียวกับวันเกิดผมเลยนะครับผมก็เลยต้องกลับเร็วมาทำบุญกับที่บ้านนิดนึงนะครับผมเป็น FC คุณพลครับเมื่อไหร่จะมาเจอครับวันนี้ผมไปกินปิ้งย่างมาอีกแล้วนะคุณอร่อยมากรายละเอียดงานแฟนไซน์ใกล้แล้วครับจริงๆไม่มีอะไรมากมายนะครับก็เดี๋ยวทางทีมก็จะประกาศแล้วนะครับwhat else ของหัดใหญ่กำลังดูอยู่ครับว่าของหัดใหญ่น่าจะไปได้ไม่น่ามีปัญหานะครับแล้วก็อยากไปมากเลยอะจินนี่สรุปหนูเอาใครมาบ้างอะงานอะจะได้รีบสรุปอะเออพี่มีเรื่องจะปรึกษาด้วยว่ามันมีอยู่คนหนึ่งพี่อยากชวนมาเพื่อหนูแบบสามารถคุยให้พี่ได้ yes for Perth it's really funny but it's really cute I'm like reallyIt's really cute. So I met Perth not so long ago, and I told him that I have been planning to shoot him for a very long time, but because his drama is coming out, so I rather wait a bit. So I launched that together with his new series, so it makes sense with him, and it does the job for him as well.So soon you definitely gonna see him in the magazine. ได้ครับก็จริงๆแล้วงานแฟนไซน์เป็นงานที่อยากให้เหมือนแบบทุกคนได้สเปนไทม์กับน้องด้วยแล้วก็อะไรต่างๆด้วยนะครับเพราะฉะนั้นก็ทางเราก็เตรียมซัพพอร์ตให้เต็มที่อยู่แล้วนะครับทีนี้สำหรับงานวันเกิดนะครับงานวันเกิดของน้องผมมองตรงว่าปกติแล้วงานวันเกิดของเด็กๆครับทางค่ายไม่เคยจัดเลยเพราะว่าเรารู้ว่าปกติวันเกิดเด็กๆเนี่ยทางแฟนคลับเอ่ยทางบ้านแฟนคลับเอ่ยก็อยากทำอะไรให้น้องเราถึงไม่เคยจัดเองคือไม่อยากแย่งไอ้ตรงเนี้ยมาทำเองแต่ว่าเราให้ทางบ้านแฟนคลับกับแฟนคลับเป็นคนทำอยู่แล้วแต่เราก็จะเหมือนแบบถ้าเกิดเขาต้องการความช่วยเหลืออะไรจากทางเราก็จะช่วยซัพพอร์ตเป็นจะเป็นอย่างนั้นมากกว่านะครับเพราะฉะนั้นแล้วเนี่ยไอตัวงานวันเกิดน้องเนี่ยทางพี่กับทางค่ายไม่ได้เป็นคนจัดนะครับก็จริงๆแล้วในเบื้องต้นได้เห็นฟีดแบ็กจากหลายๆคนมาก็เลยช่วยติดต่อสถานที่ให้อยู่นะครับก็ตอนนี้มีติดต่อสถานที่มาให้เผื่อสเปซมันจะได้ใหญ่ขึ้นหรือว่าสามารถรับคือกำลังแพลนว่าอาจจะเหมือนแบบมีสถานที่ให้สำหรับส่งของขวัญให้น้องหรืออะไรต่างๆแล้วน้องจะได้เทคไทม์ไปรับเองไปถ่ายรูปไปอะไรต่างๆนะครับก็กำลังช่วยพาร์ทนั้นอยู่แต่ว่าพาร์ทที่เป็นงาน
วันเกิดน้องจริงๆยังไงขอให้ทางแฟนคลับทุกคนลองติดตามจากทางบ้านนะครับก็จะเป็นอย่างนั้นมากกว่านะครับแล้วก็จริงๆเป็นอย่างนี้มาตั้งนานแล้วพี่จะไม่ค่อยยุ่งตอนพาร์ทที่เป็นวันเกิดอยากให้มันเป็นกิจกรรมที่มันเกิดขึ้นระหว่างบ้านแฟนคลับแล้วก็แฟนคลับทุกคนกับน้องๆมากกว่าทางค่ายก็จะไปส่วนใหญ่แล้วจะไปแค่ไปซัพพอร์ตไปช่วยบริหารจัดการหน้างานนิดหน่อยอะไรอย่างเงี้ยนะครับแต่โอเคบอกเลยก็ได้ล่วงหน้าไม่บอกดีกว่ายังไม่บอกดีกว่าเป็นไบโพล่าเอาไว้ก่อนนะครับก็เดี๋ยวใกล้ๆเราค่อยบอกดีกว่าจริงๆทางพี่เองก็มีดูอะไรไว้ให้เหมือนกันแต่ว่าเดี๋ยวยังไม่ใช่ช่วงนี้นะครับสำหรับWell, I don't know, like, anything you would like to know. I know that there's so much going on right now. My head is quite spinning, and there's a bunch of things happening. So, I was in Shanghai for a meeting about something, which I really hope it's happened. ใช่อ๋อไอ้ที่จะบอกก็ยังไม่ได้บอกคือมันไม่ได้เป็นช่วงนี้ครับมันช่วงนู่นเลยอีกสักพักหนึ่งก็ไม่ต้องรีบบอกก็ได้นะครับแล้วเดี๋ยวผมมาบอกอีกทีนึงนะครับก็เรื่องจำนวนแฟนคลับอาจจะต้องผมคิดว่าอยากให้เข้าใจทางบ้านด้วยเขาอาจจะเหมือนแบบสามารถบริหารจัดการได้แค่ในระดับหนึ่งเลยอย่างเงี้ยแต่ว่า anyway ถ้าเกิดว่ามันมีอะไรที่ทางค่ายพอจะช่วยได้เราก็จะช่วยในลำดับต่อไปอะไรอย่างเงี้ยนะครับแต่ว่าก็อยากให้ enjoy กับอะไรต่างๆตรงนั้นนะครับตึกอ๋อซีรีส์เรื่องใหม่พี่เห็นเทรลเลอร์แล้วนะแต่ว่ารอดูนะครับงานค่ายช่วงปลายปีมีแน่นอนครับเหมือนปีที่แล้วเป็นงานเซอร์วิสแฟนคลับแบบเต็มที่นะครับอยากให้มันเป็นเหมือนกับ traditional ที่เราจะทำทุกปีเหมือนแบบให้แฟนคลับได้มา enjoy กันอะไรต่างๆนะครับเดี๋ยวจะแจ้งมาอีกทีนะครับแต่สัญญาว่าจะพยายามให้มันจบแบบไม่ดึกมากให้ทุกคนนั่ง BTS กลับบ้านได้สบายๆเหนื่อยมากเลยอ่ะตอนเนี้ยanything else Enigma I don't know if you seen it already but you should go watch it it's quite coolIn terms of like the role that Win and Prim was playing, it's totally different from what they used to do. So I think it's like pretty cool, and I'm so excited to watch. Actually, Friend Zone just launched, not Friend Zone, only Friend. It's not Friend Zone. Why am I getting Friend Zone from? Only friend ในนี้หวังว่าทุกคนได้บัตรคอนเสิร์ตบิลกินกันทุกคนนะครับน้องเก่งมากเลยอ่ะคือรู้สึกว่าน้องเป็นผู้ใหญ่ขึ้นเยอะมากแล้วก็คนที่จะสามารถจัดคอนเสิร์ต at that level ได้อ่ะมันไม่ใช่ทุกคนจะทำได้นะ Hey Oscar how are you actually I just had a meeting today witha team from Hong Kong, all of them know you, so you're quite famous among the people I know, or I met. It's really funny.
Hopefully you can come to my event in September. I'll be waiting. Just talked to Wilson the other day, and but eventually Henry will be in Singapore for F1 ไปนะครับพี่ต้องไปสปอร์ตบิลกินแน่นอน 100% นะครับเพราะว่าน้องตั้งใจมากๆนี่ก็คือซ้อมหนักมากนะครับแล้วก็แพลนทุกอย่างมันหนักมากก็จริงๆแพลนว่าอยากจะพาเด็กๆไปดูด้วยจะได้ไปดูงานดูโปรดักชันดูฝีมือของจวนนะครับแล้วก็ถ้าใครมีโอกาสไป this weekend นะครับเดวิดฟอสเตอร์พี่ก็จะไปนะครับพาจำไปดูนะครับเพราะว่าอยากดูบิลกินเหมือนกันนะครับในงานเพราะว่าเป็นสเตจแบบระดับอินเตอร์เนชั่นแนลเลยแล้วก็อยากรู้ว่าไม่ใช่อยากรู้แหละพี่มั่นใจเลยว่าบิลกินทำออกมาดีแน่ๆแต่ว่าก็เลยอยากพาเจ้าจำไปดูนะครับก็เดี๋ยวของคอนเดวิดฟอสเตอร์ก็จะไปดูแน่นอนนะครับใครที่ไปดูก็เจอกันที่นู่นนะครับ Can't wait to see you in Thailand bro Yes I plan to take them to see the concert so Photo book was really nice. I saw the box set already. Honestly speaking, บอกเลยนะครับว่า box set กับ photo book น้องถ้าคนเห็นแล้วก็จะทราบว่าเอาจริงๆแทบไม่เหลืออะไรเลย ไม่เหลือจริงๆแล้วก็คือก็ทำแบบเต็มที่ quality อะไรต่างๆทุกอย่างข้างในรวมไปจนถึง box set นี้มามีแฟนไซน์อีก3ภาคแต่คือรู้สึกว่าถ้าทำก็อยากทำให้น้องเต็มที่อะไรอย่างเงี้ยครับก็เลยถ้าใครได้บ็อกเซตก็จะรู้เลยครับว่าแบบเต็มตี้มากจริงๆ PP ก็คือจริงๆเรื่องที่น้องได้ตัวคอนแทรคกับบาลอนเซกาเรารู้มาสักพักหนึ่งแล้วครับก็รอวันประกาศแค่นั้นเองคือภูมิใจกับตัวน้องเสมออยู่แล้วตั้งแต่น้องยังตั้งแต่เด็กก็คือภูมิใจกับตัวเขามาในทุกๆสเต็ปอยู่แล้วครับวันนี้ก็คือเขายืนอยู่ตรงนั้น official account โพสต์รูปเขา congratulate เขาแล้วก็เขาอยู่ในสเตจที่ทุกคนได้เห็นเขาก็ถือว่าก็ดีใจกับเขาด้วยครับเพราะมันเป็นจุดที่คิดว่าเขาคงไม่คิดไม่ฝันเหมือนกันว่าเขามาได้ไกลขนาดนี้อะไรอย่างเงี้ยครับฉันมีแก้มใช่ไหมครับช่วงนี้อ้วนมากเลยบ็อกเซตต้องได้ก่อนสิครับจะได้ให้ไซน์นะครับจริงๆจะบอกว่ามีนอะได้งานหนึ่งที่จะได้ไปร่วมงานแฟชั่นวีคเป็นโปรเจกต์ใหญ่เลยแต่ว่าติดคิวถ่ายไปไม่ได้ไม่งั้นได้ไปมิลานแล้วพ่อคอนเฟิร์มอะไรอยากจะบอกว่าคนอาจจะไม่รู้นะแต่เนี้ยงอนไอ้ปิงงอนเจ้าปิงมาแบบตั้งแต่วัน Samsung Galaxy Unbox Unpack จนถึงเมื่อวานไม่คุยด้วยเลยงอนแบบคือโมโหอะงอนแบบสุดๆไปเลยไม่คุยด้วยจนนางมางอที่ร้านวันก่อนมีนมีโอกาสแน่นอนครับเพราะว่าชื่อน้องไปอยู่ตรงนั้นแล้วเดี๋ยวมันต้องมีโอกาสแน่นอนไม่ต้องห่วงเรื่องนี้เมื่อพี่เป็นคนเชื่อว่าเมื่อเวลามันถูกต้องแล้วก็
มันดีที่สุดอ่ะมันจะเกิดขึ้นเดี๋ยวมันจะดีเองขออวดหน่อยจริงๆแล้วมันหมุนได้ด้วยนะ This thing can move See What else should คือตอนนี้พี่ว่าทุกคนกำลังสับสนเรื่องงานอยู่ Janus When is your next class คืองานค่ายที่ทุกคนพูดถึงเนี่ยถ้ามันคืองาน M Choice Fan Day ที่รอบที่แล้วเด็กในค่ายจัดแล้วก็มีงานบนเวทีอะไรต่างๆที่จัดที่ Central World อันนั้นเนี่ยจะเกิดจนช่วงสิ้นปีนะครับ so อันที่มันจะอยู่ที่มันจะเกิดขึ้นวันที่16กันยามันคืองาน M Choice ที่เป็นที่จัดทุกปีที่เป็นงานใหญ่ที่ Royal Paragon Hall นะครับคนละอันกันนะครับทำไมโนมอร์อ่ะไอเห็นเขาแบบยังคุยกันอยู่เลย About fan meeting in China we actually had meeting with them already and then they are like on the process of getting the whole like paperwork and stuff done hopefullyสิบหกกันยาคืองานใหญ่ครับที่แบบว่างานใหญ่แบบที่แบบว่ารวมสารพัดอย่างสารพัดค่ายมีงานประกาศรางวัลมีทุกสิ่งในโลกนี้อะไรอย่างเงี้ยครับเดี๋ยวเร็วๆนี้เขาจะประกาศนะครับว่ามีใครร่วมงานบ้างนะครับรอดูนะครับI actually want them to work with what's it called bench or pen shop in Philippines hopefully it happens we'll seeมีฮะเดี๋ยวรอดูนะครับฟูเทอร์นะพี่อยากทำอะไรพี่ไม่มีเวลาทำเลยอะตอนนี้ทำแต่งานของคนอื่นจนแบบของตัวเองไม่มีเวลาทำแล้วเนี่ยคิดถึงเหมือนกันเนี่ยTalking about Philippines I haven't been back to Manila for such a long time I don't know if you remember but I went with MarioVery often back in the day. ไปถามเขาเองเลยว่าเขาทำอะไรให้พี่โมโหมันทำตัวแบบว่า
งอที่ร้านวันก่อน I haven't met Trinity yet. I really, really want to see them. So, this will be the first year since I did my event for the past 6 times.This year will be the first year that Trinity cannot attend because they have their big, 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 huge concert the next day. So the day of my event is their biggest rehearsals. So totally understandable. So, I mean, after my event, I probably pass out. And the next day in the evening, I'm gonna go support them at their concert.Yeah, I can't wait to see their official big, big concerts. ต้องทานะครีมจะบอกให้และอีกอย่างหนึ่งที่คนชอบเด็กวัยรุ่นชอบไม่ทาคือกันแดดอะยังไงก็ต้องทานะตอนนี้มันยังไม่เห็นหรอกผลเสียแต่พอแบบ35-40อัพปุ๊บมันจะเริ่มโผล่ขึ้นมาเดี๋ยวเพลงเขาน่าจะปล่อยเร็วๆนี้แล้วนะพี่ว่าถ้าพี่จำไม่ผิดนะJump will be in a very, very good movie this year. And he just got approached to do another series. So, What else? That fan side will be during the fan side. We'll try to do some live sessions for people who cannot attend the event. So you can stay tuned on MChoice official account.Singapore, I would see. หลังฮ่องกงตอนนี้มีญี่ปุ่นติดต่อมาครับแต่ว่าปีหน้าเดือนกุมภาคอนทินี่ต้องไปสิเขาไม่ชวนก็จะไปใช่บอกความรู้สึกที่ได้ดูไพลอตหรอเป็นไพลอตที่ดูแล้วแบบแก้น้อยมากเลยอ่ะขอเขาปรับแค่นิดเดียวเองอ่ะ
วันเกิดปิงอย่างที่บอกนะครับพี่ไม่ได้เป็นคนจัดนะเป็นทีมงานบ้านแฟนคลับกับให้บ้านเป็นคนจัดนะครับมีที่จีนยังไม่สรุปเลยครับเมืองทุกคนชอบเข้าใจผิดอย่างหนึ่งคืออะไรรู้ป่ะอีกอย่างหนึ่งคือทุกคนคิดว่าซีรีส์เรื่องที่เขาถ่ายกันอยู่อันเนี้ยเป็นของพี่แล้วก็เอ็มชอยส์เป็นคนทำแล้วก็ผลิตไม่ใช่นะเป็นของคนอื่นเพียงแต่ว่าเราแคสตัวนักแสดงคู่หลักเนี่ยเข้าไปเพราะฉะนั้นแล้วพี่ไม่มีสิทธิ์ไปแอนนอนซ์อะไรก่อนเขาไม่มีสิทธิ์เอาภาพมาแชร์ก่อนเขาไม่มีสิทธิ์ดูอะไรทำอะไรต่างๆโดยพลการนะครับเพราะมันไม่ใช่เจ้าของลิขสิทธิ์เนอะคุณกับเป็นไงฮะงานซัมซุงทำไมไอไม่เจออยู่นะYes, we do recruiting. We actually recruiting some new members from other countries. We did talk to someone from Philippines, Vietnam, some people.คุณกราบเราเจอกันวันไหนดีอ่ะเดี๋ยวให้เขารีบประกาศนะครับวันสองวันนี้นะครับเรื่องแฟนไซน์นะครับจะได้รีบจองตั๋วกันนะครับแม็กอ่ะพี่ส่งไปเรียนทำผมที่โรงเรียนมาแล้วส่งไปเรียนมาเลยแล้วก็ตอนนี้ก็มาฝึกเพิ่มครับเพราะว่าน้องชอบถ่ายไปแล้วครับภาพเซตใหม่เดี๋ยวน่าจะมีทยอยปล่อยนะครับจริงๆทุกวันนี้ก็ยังเข้าร้านทำผมอยู่นะอาทิตย์หนึ่งสองสามวันจริงๆพี่อยากจะบอกคือมันไม่ใช่ว่าสมมติว่าเอารูปน้องเอารูปน้องสองคนออกไปนะโปรดักต์ก็ยังแบบสามารถทำคืออยากให้ได้ลองจริงๆแหละเพราะว่าตอนนี้เราทำเราเทสนะคือน้องสองคนใส่ไอ้พวกส่วนผสมอะใช้ของแพงหมดเลยนะแล้วก็เข้มข้นแบบชนิดแบบเอาตัวคู่แข่งที่แบบว่าอยู่ในตลาดเหมือนกันมาเรียงกันนะไอ้อินกรีเดียนที่ใส่เข้าไปคือเข้มข้นมากแล้วก็ส่วนผสมบางตัวที่
ปกติแล้วเขาไม่ได้ใส่ในลิปในลิปแคร์ก็ใส่เข้าไปมันถึงแบบถ้าเกิดใครได้ลองใช้จะรู้เลยว่าทาไปปุ๊บพอมันนวดนวดมันซึมแล้วมันแบบมันฉ่ำเลยอ่ะฟิลเตอร์หนวดบ้าอะไรอันนี้ของจริงอย่าได้ครับเดี๋ยวรอดูหนังโจจำด้วยนะครับใกล้จะโปรโมทแล้วนะฮะโอเคละแม็กกี้มาละฉันไปดีกว่าก็เดี๋ยวไว้จะมาอัปเดตใหม่นะครับประมาณนั้นมีอะไรยังไม่ได้พูดอีกไหมนะคิดไม่ออกตอนนี้ยังคิดไม่ออกนะครับเดี๋ยวมีอะไรเดี๋ยวจะมาบอกเดี๋ยวจะให้ทีมอัปเดตเพิ่มให้นะครับใช่เดี๋ยวจะปิดสาขาเซ็นทรัลเวิลด์นะครับแล้วก็จะย้ายไปที่ทองหล่อครับเนี่ยเราเจอการงานแฟนไซน์นะครับแล้วก็สำหรับคนที่ไม่ได้ไปก็เดี๋ยวจะเก็บวีล็อกมาฝากกันนะครับสำหรับงาน M Choice นะครับเดือนกันยาวันที่16นะครับก็เดี๋ยวไปเจอกันนะครับนี่นะมีอะไรอีกนะนึกไม่ออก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 อ๋อประมาณนั้นก่อนนะครับมีปลายปีนะครับแล้วก็เดี๋ยวจะมีโปรเจกต์อื่นๆซึ่งจะประกาศในเดือนกันยาด้วยก็รอติดตามกันนะครับI will have them announce everything so you know what's going on นะครับขอบคุณนะครับทุกคน Thanks for listening to me talking by myself for the past I think I've been talking for an hour. Anyway, so hope it answers some of your questions. And that's the reason why I've been like MIA for the past couple of months and been Okay, I'm gonna go now. Thanks for listening. Have a very good night, everyone. And I will see you guys very soon. นะครับ Bye. Good night. Sweet dreams. ขอบคุณนะครับ